ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾ ᱛᱮᱦᱮᱧ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱱᱚᱫᱤᱭᱟ ᱡᱮᱞᱟ ᱟᱵᱚ ᱥᱟᱶᱛᱟ ᱥᱚᱢᱟᱡᱽ ᱨᱮ ᱟᱹᱰᱤ ᱨᱚᱠᱚᱢᱟᱜ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱠᱚ ᱥᱟᱢᱱᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱠᱚ ᱧᱮᱞ ᱠᱟᱛᱮ ᱵᱟᱠᱚ ᱛᱟᱦᱮᱸ ᱫᱟᱲᱮᱭᱟᱜ ᱛᱮ ᱛᱮᱦᱮᱧ ᱟᱠᱚ ᱟᱵᱚᱣᱟᱜ ᱱᱚᱣᱟ ST reservation ᱠᱳᱴᱟ ᱠᱚᱠᱚ ᱨᱮᱡᱮᱫ ᱵᱚᱱᱟ᱾ ᱛᱟᱨᱯᱚᱨ ᱟᱵᱚᱣᱟᱜ ᱟᱹᱰᱤ ᱨᱚᱠᱚᱢᱟᱜ ᱦᱟᱱᱟ ᱱᱟᱣᱟ ᱥᱚᱢᱚᱥᱥᱟ ᱢᱮᱱᱟᱜᱼᱟ, ᱦᱟᱥᱟ, ᱵᱷᱟᱥᱟ, ᱢᱟᱹᱴᱤ, ᱱᱚᱣᱟ ᱠᱚ ᱟᱹᱰᱤ ᱨᱚᱠᱚᱢᱟᱜ ᱠᱚ ᱨᱮᱡᱮᱫ ᱵᱚᱱᱟ᱾ ᱟᱫᱚ ᱱᱚᱣᱟ ᱠᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱫᱮᱞᱟ ᱛᱮ ᱠᱨᱤᱥᱱᱚᱱᱚᱜᱚᱨ ᱨᱮᱱᱟᱜ DM office ᱴᱷᱮᱱ ᱠᱚ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱫᱮᱞᱟ ᱪᱮᱫ ᱠᱚ ᱚᱸᱰᱮ ᱠᱚ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱠᱮᱜᱼᱟ ᱟᱨ ᱪᱮᱫ ᱢᱮᱢᱳᱨᱮᱱᱰᱟᱢ ᱠᱚ ᱮᱢ ᱠᱮᱜᱼᱟ, ᱫᱮᱞᱟ ᱚᱱᱟ ᱠᱚᱜᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱛᱮ ᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ ᱫᱮᱞᱟ ᱤᱧ ᱥᱟᱞᱟᱜ ᱜᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱞᱮᱛᱟᱲ ᱜᱮ ᱡᱚᱲᱟᱣ ᱨᱮ ᱛᱟᱦᱮᱱ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ, ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱱᱚᱫᱤᱭᱟ ᱰᱤᱥᱴᱨᱤᱠᱴ ᱚᱯᱷᱤᱥ ᱡᱟᱦᱟᱸ ᱠᱟᱱᱟ, ᱢᱚᱦᱟᱠᱚᱨᱚᱱ ᱡᱮᱞᱟ ᱥᱟᱥᱚᱠᱟᱜ, ᱱᱚᱰᱮ ᱪᱮᱫ ᱞᱟᱹᱜᱤᱫ ᱯᱮ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱵᱚᱱᱟ? ᱦᱳᱭ, ᱟᱫᱚ ᱛᱮᱦᱮᱧ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱱᱚᱫᱤᱭᱟ ᱡᱮᱞᱟ ᱢᱚᱦᱚᱞ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱦᱮᱡ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱫ ᱡᱮ ᱛᱮᱦᱮᱧ ᱥᱟᱨᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱰᱤᱥᱴᱨᱤᱠᱴ ᱢᱮᱡᱤᱥᱴᱨᱮᱴ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱟᱫᱚ ᱡᱚᱛᱚ ᱴᱷᱮᱱ ᱜᱮ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱥᱮ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱯᱨᱚᱫᱚᱨᱥᱚᱱ ᱮᱢ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱫᱚ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱟᱞᱮ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱥᱤᱯᱟᱹᱦᱤ ᱠᱚ ᱢᱮᱱᱟᱜ ᱞᱮ, ᱟᱫᱚ ᱩᱱᱠᱩ ᱠᱚ ᱟᱛᱮ ᱦᱮᱡ ᱦᱩᱭ ᱞᱮᱱᱟ᱾ ᱠᱟᱨᱚᱱ ᱛᱮᱦᱮᱧ ᱧᱮᱞᱚᱜᱚᱜ ᱠᱟᱱᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱨᱮᱱᱟᱜ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱡᱮᱞᱟ ᱨᱮ ᱟᱨᱠᱤ, ᱛᱚ ᱟᱵᱚ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚ, ᱟᱵᱚᱨᱮᱱ ᱦᱚᱱ ᱦᱚᱯᱚᱱ ᱵᱚᱭᱦᱟ ᱢᱤᱥᱤ ᱠᱚ ᱜᱚᱴᱟ ᱜᱮᱠᱚ ᱚᱛᱛᱟᱪᱟᱨ ᱚᱪᱚᱜ ᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱱᱭᱟᱭ ᱵᱤᱪᱟᱨ ᱵᱟᱠᱚ ᱧᱟᱢᱮᱜᱼᱟ᱾ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱟᱵᱚ ᱡᱚᱞ ᱡᱚᱝᱜᱚᱞ ᱡᱚᱢᱤᱱ ᱠᱚ ᱵᱟᱧᱪᱟᱣ ᱫᱚᱦᱚ ᱥᱮ ᱨᱩᱠᱷᱤᱭᱟᱹ ᱫᱚᱦᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱦᱚᱸ ᱟᱞᱮ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱱᱚᱫᱤᱭᱟ ᱡᱮᱞᱟ ᱢᱚᱦᱚᱞ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱰᱤᱥᱴᱨᱤᱠᱴ ᱣᱮᱞᱯᱷᱮᱭᱟᱨ ᱚᱯᱷᱤᱥᱟᱨ ᱴᱷᱮᱱ ᱟᱞᱟᱫᱟ ᱛᱮ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱞᱮ ᱮᱢ ᱠᱮᱜᱼᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱟᱵᱚ ᱡᱚᱛᱚ ᱜᱮᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ ᱡᱮ ᱠᱟᱛᱷᱟᱱ ᱟᱵᱚ ᱯᱤᱞᱪᱩ ᱦᱟᱲᱟᱢ ᱯᱤᱞᱪᱩ ᱵᱩᱰᱷᱤ ᱨᱮᱱ ᱜᱟᱬᱟ ᱠᱚᱫᱚ ᱡᱚᱛᱚ ᱜᱮ ᱡᱟᱦᱮᱨ ᱵᱚᱸᱜᱟ ᱥᱟᱱᱛᱟᱲ ᱠᱟᱱᱟ ᱵᱚᱱ᱾ ᱟᱨ ᱡᱟᱦᱮᱨ ᱵᱚᱸᱜᱟ ᱥᱟᱱᱛᱟᱲ ᱞᱮᱠᱟᱛᱮ ᱟᱵᱚᱣᱟᱜ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ ᱵᱮᱨᱤᱠᱮᱰ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱝ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ ᱢᱮᱱᱟᱜ ᱚᱱᱟ ᱠᱚ ᱡᱚᱛᱚ ᱠᱚᱞᱭᱟᱱᱤ ᱥᱟᱵ ᱰᱤᱵᱷᱤᱡᱚᱱ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱮᱛᱚᱦᱚᱵ ᱠᱟᱛᱮ ᱠᱨᱤᱥᱱᱚᱱᱚᱜᱚᱨ ᱥᱟᱵ ᱰᱤᱵᱷᱤᱡᱚᱱ ᱥᱟᱱᱟᱢ ᱡᱟᱭᱜᱟ ᱨᱮᱜᱮ ᱡᱟᱛᱮ ᱵᱮᱨᱤᱠᱮᱰ ᱦᱩᱭᱩᱜ ᱢᱟ᱾ এত সুন্দরভাবে, এত তীব্র ইংরেজিতে, এত ভালোভাবে তিনি লিখেছেন, দেখে আমার খুব ভালো লাগলো। ধন্যবাদ স্যার। আমি পড়ে নিয়েছি সব কটা ব্যাপার। হ্যাঁ, স্যার, ওইটা এই কথা হচ্ছে যে, প্রথমে বলি, এটা তো মেনলি আপনার শিল্পী, এখানে প্লাস যা রিগার্ডিং কালচারাল ইস্যু, আপনারা এখান থেকে যতটা সম্ভব হয়, একবার গভর্নমেন্ট আপনারা করছেন। এটা ঠিক আছে সাহেব। নাম শুনলে সান্তাল কমিউনিটির মধ্যে এক কথায় শুনলে ওনারাও অভিপ্রায় রাখে। তো এইরকম প্রতি গ্রামে দু একজন করে আছে সাহেব। তো আমরা চাইছি যে ওনারা ওই ভাতাটা পাক। সরকার থেকে সরকার দিচ্ছে। ঠিক আছে? তো কিন্তু দেখা যাচ্ছে যে আজ থেকে প্রায় 6-7 বছর আগে যারা এনলিস্টেড আছে, তো ওরাই পেয়ে যাচ্ছে। কিন্তু দেখা যাচ্ছে আমাদের কল্যাণী সাব ডিভিশন কেন, রানাঘাট সাব ডিভিশন কেন, কৃষ্ণনগর 1, এখানে এই সাব ডিভিশন আন্ডারে কেন, সব জায়গাতে দেখা যাচ্ছে যে অরিজিনাল যারা শিল্পী আছে, কিন্তু ওরা ডিপ্রাইভ আছে। তো এই নিয়ে আমরা বলতে এসেছি সাহেব, এসডিও সাহেবের সঙ্গে দেখা হয়েছিল, মেমোরান্ডামও দিয়েছি। তারপরে আপনার সাব ডিভিশনাল ইনফরমেশন কালচারাল অফিসার ম্যাডাম আছেন, ওনার সঙ্গে কথা হয়েছে। তো ওনাকেও মেমোরান্ডাম দেওয়া হয়েছে। তো উনি বলছিলেন যে আপনার কাছে ফরওয়ার্ড করবে, তো পাঠিয়েছে কি না আমরা জানি না। আর মুখ্য কথা হচ্ছে সাহেব, তো এখন পশ্চিমবাংলায় সারা রাজ্য জুড়ে কমলাপুর থেকে শুরু করে আপনার নর্থ বেঙ্গল এভরিওয়্যার অফ the state ধামসা মামলা, this is একটা সুনামধন্য একটা আদিবাসীদের প্রতি আর কি ধামসা মামলার ব্যবস্থা করা হয়েছে। ইভেন নাকাশিপাড়া গ্রামের গ্রামবাসীদের জন্য বিশ্ব আদিবাসী দিবস কল্যাণীতে এবছর উদযাপন করলো, আপনারা নিশ্চয়ই ছিলেন। তো নাকাশিপাড়াটা অনেক পেয়ে, কিন্তু why ᱫᱤᱯᱟᱭ ᱟᱵᱚ ᱠᱚ ᱥᱚᱪᱮᱛᱚᱱ ᱠᱚᱞᱭᱟᱱ ᱜᱟᱛᱮᱭᱟ᱾ ᱠᱟᱨᱚᱱ ᱜᱨᱟᱥᱨᱩᱴ ᱞᱮᱵᱮᱞ ᱨᱮ কেউ এই নিয়ে আর তদারকি করেনি এখন তলাশ করে। আমরা ভারত জাকাত মাঝি পারগানা মহল, তো এটা সারা রাজ্য জুড়ে আছে, ইন্ডিয়ার মধ্যে পাঁচটা কান্ট্রিতে কাজ করছে। টোটালি সোশ্যাল, নন পলিটিক্যাল, ভলেন্টিয়ার অর্গানাইজেশন। তো আমার কাজ চলে যাচ্ছে। আমরা পশ্চিমবাংলার 16খানা ডিস্ট্রিক্টে কাজ করছি, হ্যাঁ। ভারত জাকাত মাঝি পারগানা মহল, আপনি হয়তো নিশ্চয়ই শুনেছেন। তো আমরা প্রতি গ্রামে কটা বাড়ি আছে, কটা বাড়ি আছে, অ্যাপ্রক্সিমেটলি কত লোক এখানে পপুলেশন থাকতে পারে, সব আমাদের কাছে ডাটা আছে। তো আমরা বলতে পারবো না সাহেব, এখানে তো অনেক আদিবাসী সংগঠন আছে, কিন্তু ওদের কাছে এই ডাটা আছে কিনা, কিন্তু আমাদের কাছে এট এ গ্ল্যান্স পেয়ে যাবেন। একটাই কথা, যদি আপনি at any time you may be inquiring on behalf of DO cum DWO या এসডিও কল্যাণ, যা কোনো মাধ্যমে যদি আপনারা খোঁজ খবর নিতে চান যে আমরা আজকে এই কথা বলে যাচ্ছি, সত্যি কি মিথ্যে, আপনারা রাত বিরাত যখনই চাইবেন আমরা ডাটা দিয়ে দেব। তো অনেক পাড়াতে ওই ধামসা নামে নাই। তো একে প্রায় অনেকগুলো যদি আমরা ডিমান্ড ফেস করি সাহেব, তো হয়তো কিনা সম্ভব হবে। তো আজকে আমরা লিস্ট করে এনেছি 6-7খানা গ্রামে। আর আমরা যেমন হিন্দু ধর্মের মানুষরা মন্দিরে পুজো পাঠ করে, আর মসজিদ এগারো আছে, আমাদের জাহের থান আছে। আর জাহের থান এখানে দেখা যাচ্ছে যে অনেক জায়গাতে ব্যারিকেড হয়ে গেছে, আইদার ফেন্সিং ইয়া ব্যারিকেডও হয়ে যাচ্ছে। তো ওই আপাতত আমরা তিনটে গ্রামের লিস্ট এনেছি সাহেব। ওই তিনটে গ্রামের জাহের থান ব্যারিকেড করার ব্যবস্থা করছি আমরা উপস্থিত। আর 2025 সালে সেপ্টেম্বর 29 তারিখ মনে হয় ওই ভাতা সম্বন্ধে গভর্নমেন্ট অফ ওয়েস্ট বেঙ্গল একটা সার্কুলার জারি করেছিলেন। তো ওই বেস করে আমরা এসডিও সাহেবের কাছে গিয়েছিলাম, শ্যামাদিবাবুর কাছে, পিওডব্লিউ সাহেবকে বলা হয়েছে, তো এডিএমকে বলা হয়েছে। তো ডিএম সাহেব আমাদের আমাদের সঙ্গে ডাইরেক্টলি বসাতে আজকে আমরা চেষ্টা করছি আর কি। তো এই আর কি। তো যদি 2020 সাল, তখন তো করোনা পিরিয়ড ছিল, অনেকেই জানতে পারেনি, বুঝতেও পারেনি, আর তখন অ্যাপ্লাই করতে পারেনি। তো